햇살 여러분 안녕하세요. 오늘은 특별한 이야기 하나를 들려드리려고 합니다. 구독과 좋아요는 따뜻한 사랑입니다. 시간이 흘러도 결코 잊히지 않는 첫사랑, 그리고 40년이라는 긴 세월을 건너 다시 만난 두 사람의 이야기입니다. 따뜻한 차 한 잔 곁에 두고 편안히 들어주세요. 여름비 아래의 첫사랑. 흰 리본을 매던 소녀. 그날은 유난히도 무덥고 끈적하던 여름의 초입이었습니다. 20살의 나는 아직 세상에 대해 잘 모르던, 그러나 무엇이든 할 수 있을 것 같은 그런 시기였습니다. 작은 시골 마을의 흘길은 장맛비가 오기 직전 특유의 흙냄새를 뿜어냈고, 개울가를 따라 난 오솔길 위로는 산새들이 간간히 울어댔습니다. 그 길을 따라 등교하던 나는 어느 날 한 소녀를 보고 마음을 빼앗기고 말았습니다. 그녀는 마을에서 흰 리본 소녀라고 불릴 만큼 언제나 단정한 리본을 하고 다녔습니다. 바람이 불면 살짝 흔들리며 햇빛을 받는 흰색 리본은 꼭 무언가를 말없이 속삭이는 듯 했습니다. 나는 그 리본을 바라보는 것만으로도 가슴이 뛰곤 했습니다. 하지만 말을 걸 용기는 없었습니다. 그저 멀찍이 뒤에서 그녀가 걷는 속도에 맞춰 걸으며 마음속으로 혼자 소란을 피웠을 뿐입니다. 손수건 하나의 설렘. 어느 날이었습니다. 그녀가 개울가 돌다리를 건너다가 손수건을 떨어뜨렸습니다. 하얀 손수건이 바람에 날려 내 발치에 멈춰 섰습니다. 나는 재빨리 주워들고 떨리는 목소리로 그녀를 불렀습니다. 저기 이거 떨어뜨리셨어요. 그녀는 천천히 돌아보았습니다. 그리고 환하게 웃으며 말했습니다. 아, 정말요. 고마워요. 그 말 한마디, 그 미소 하나, 그것 때문에 나는 그날 밤 잠을 이루지 못했습니다. 손수건을 건네며 스치 그녀의 손끝이 자꾸만 생각났고, 그 미소가 계속 눈앞에 아른거렸습니다. 이후로 나는 매일 같은 시간에 그 오솔길을 걸었습니다. 그녀를 보기 위해서였습니다. 가끔 눈이 마주치면 서로 가볍게 인사를 나눴지만 그 이상 대화를 나누지는 못했습니다. 다만 그 짧은 인사만으로도 하루가 환해지는 기분이었습니다. 그렇게 며칠이 지난 장맛비가 한창이던 날이었습니다. 하늘은 이미 새벽부터 어두웠고 굵은 빗줄기는 몸을 몇 번만 맞아도 금세 흠뻑 젖을 만큼 거세게 내렸습니다. 학교를 마치고 돌아오던 길에 나는 우산도 없이 비 속을 걸어가는 그녀를 발견했습니다. 그녀의 흰 리본은 빗물에 젖어 축 늘어져 있었고 어깨는 이미 젖어 있었습니다. 그 순간 나는 더는 주저할 수 없었습니다. 저기 같이 가실래요? 용기를 내서 조심스럽게 다가가 우산을 들이밀었을 때 그녀는 잠시 멈춰 서서 나를 바라보았습니다. 빗물이 얼굴을 타고 흘러내렸지만 그녀의 눈빛은 맑았습니다. 그리고 항상 하던 그 미소보다 조금 더 깊고 따뜻한 미소로 대답했습니다. 사실 기다리고 있었어요. 그 한마디는 내 젊은 시절을 송두리째 흔들어 놓았습니다. 우산 하나 아래에서 우리는 처음으로 긴 대화를 나눴습니다. 비 냄새가 가득한 길을 걷는 동안 그녀의 어깨와 내 어깨는 아주 조심스레 맞닿았습니다. 말은 많이 하지 않았지만 말하지 않아도 될 만큼 마음이 가득 찬 시간이었습니다. 개울가의 물소리와 빗소리가 어우러지고 우리 두 사람만의 작은 세계가 그 우산 아래 펼쳐졌습니다. 비가 참 많이 오네요.
그러게요. 근데 이상하게 기분이 좋아요. 저도요. 짧은 대화였지만 그 속에는 말로 다 표현할 수 없는 설렘이 가득했습니다. 함께 걷던 날들, 그날부터 우리는 종종 함께 걸었습니다. 비가 오든 해가 나든 우리는 그 오솔길에서 만나 함께 학교에 갔습니다. 서로를 향한 마음이 자연스럽게 자라났고 그 시절만의 순수함과 설렘은 매일같이 우리의 일상에 작은 기적처럼 찾아왔습니다. 한여름의 햇살 아래서 우리는 개울가에 앉아 물장구를 쳤습니다. 그녀의 리본은 바람에 흔들렸고 그녀의 웃음소리는 맑은 종소리처럼 들렸습니다. 저 흰 리본 왜 항상 달고 다녀요? 내 질문에 그녀는 수줍게 웃으며 대답했습니다. 어머니가 주신 거예요. 순수한 마음을 잃지 말라고요. 정말 잘 어울려요. 그래요? 고마워요. 우리는 작은 편지를 주고받았습니다. 교과서 사이에 몰래 끼워 넣은 쪽지들, 그 안에는 서툰 글씨로 적힌 마음들이 가득했습니다. 오늘 당신을 보니 기분이 좋았어요. 나도 당신이 웃는 모습을 보니 하루 종일 기분이 좋았어요. 그런 소소한 고백들이 우리를 더 가까워지게 만들었습니다. 어느 날 저녁, 노을이 지는 언덕에서 우리는 나란히 앉아 있었습니다. 이 순간이 영원했으면 좋겠어요. 그녀가 조용히 말했습니다. 나도요. 나는 그녀의 손을 살며시 잡았습니다. 그녀는 손을 빼지 않았습니다. 그렇게 우리는 해가 질 때까지 말없이 앉아 있었습니다. 모든 것이 첫사랑의 색깔로 빛나던 때였습니다. 그러나 행복은 오래 머물지 못했습니다. 예고도 없이 찾아온 이별의 그림자가 우리 둘의 뒤를 밟고 있었습니다. 갑작스러운 이별, 슬픈 소식, 여름이 끝나갈 무렵이었습니다. 어느 날 그녀는 평소와 다른 표정으로 나를 불렀습니다. 오랜 고민 끝에 꺼낸 듯한 목소리는 떨려 있었고 나는 직감적으로 좋지 않은 소식임을 느꼈습니다. 저 말이 있어요. 우리는 평소 앉던 개울가 바위에 나란히 앉았습니다. 그녀는 한참을 말을 꺼내지 못하다가 결국 눈물 섞인 목소리로 말했습니다. 우리 잠깐만 떨어져 있어야 해요. 무슨 소리야? 나는 믿을 수 없다는 듯 물었습니다. 아버지 사업이 안 좋아져서 이사를 가야 해요. 서울로요. 그녀의 집안 사정으로 그녀는 먼 곳으로 이사를 가야 한다고 했습니다. 어른들의 결정이었고 그녀에게 선택권은 없었습니다. 나는 믿기지 않는 현실에 아무 말도 할 수 없었습니다. 얼마나 떨어져 있는 건데? 내 질문은 간절했습니다. 모르겠어요. 아버지가 일이 다시 잘 되면 돌아올 수도 있대요. 하지만 그녀는 답하지 못하고 고개만 떨구었습니다. 그 모습이 더 가슴을 저려오게 했습니다. 절대 잊지 않을게. 꼭 편지 주고받자. 그리고 꼭 다시 만나자. 응, 약속해요. 우리는 눈물을 참으며 손을 꼭 잡았습니다. 떠나는 날. 며칠 후 그녀가 떠나는 날이 왔습니다. 마을 입구에 서 있던 나는 차창 너머로 그녀를 보았습니다. 그녀는 마지막까지 흰 리본을 달고 있었습니다. 하지만 평소와 다르게 눈가가 촉촉하게 젖어 있었습니다. 차가 출발하려는 순간 그녀가 창문을 열고 손을 흔들며 외쳤습니다. 편지 보낼게. 꼭꼭 대답해줘. 나는 소리쳤습니다. 그럼 어디에 있어도 찾아갈 테니까 기다려. 차가 멀어졌습니다. 먼지가 일었고 그 먼지 속으로 그녀의 모습이 사라졌습니다. 나는 한참을 그 자리에 서 있었습니다. 가슴이 텅 빈 것 같았습니다. 끊어진 편지. 처음에는 편지가 왔습니다.
잘 지내고 있어요? 여긴 낯설지만 당신 생각하면 버틸 수 있어요. 나도 답장을 보냈습니다. 나도 잘 지내. 매일 그 오솔길을 걷는데 내가 없으니 쓸쓸해. 빨리 보고 싶어. 하지만 점점 편지가 늦어졌습니다. 한 달에 한 번, 두 달에 한 번, 그리고 결국 끊겼습니다. 나는 수없이 기다렸고 수없이 편지를 썼습니다. 하지만 답장은 오지 않았습니다. 나중에 알게 된 사실이지만 우리 집이 이사를 하면서 주소가 바뀌었고 그녀가 보낸 편지들이 모두 반송되었던 것입니다. 그녀도 내 편지를 받지 못했을 것입니다. 그렇게 우리는 서로를 그리워하면서도 연결되지 못한 채 시간만 흘러갔습니다. 세월 속으로 나는 군대에 갔습니다. 군대에서도 그녀를 잊지 못했습니다. 휴가 때마다 혹시나 하는 마음에 옛날 그 오솔길을 걸었지만 그녀는 없었습니다. 전역 후 복학했고 졸업했고 일을 시작했습니다. 주변 사람들은 좋은 사람 만나라고 했지만 마음이 움직이지 않았습니다. 결국 결혼도 하지 못한 채 홀로 살아왔습니다. 그녀는 점점 과거가 되었고 나는 첫사랑이라는 이름만 남긴 채 그녀를 마음속 한 구석에 조용히 접어두었습니다. 하지만 완전히 잊을 수는 없었습니다. 비가 오는 날이면 우산 아래 함께 서 있던 그날이 생각났습니다. 흰 리본이 바람에 흔들리던 모습이 떠올랐습니다. 어디선가 잘 살고 있겠지. 그렇게 스스로를 위로하며 살아왔습니다. 그렇게 40년이 흘렀습니다. 세월의 흔적, 60대의 일상. 나는 어느덧 60대 중반이 되었고 여전히 고향에서 작은 농사를 지으며 살고 있었습니다. 마을 사람들은 대부분 나와 함께 나이를 먹어갔습니다. 젊은 사람들은 대부분 도시로 떠났고 남은 이들은 서로 의지하며 조용히 살아갔습니다. 아침이면 밭에 나가 일하고 저녁이면 텔레비전을 보거나 책을 읽으며 하루를 마무리했습니다. 특별할 것 없는 평범한 일상이었습니다. 가끔 비가 내릴 때면 나는 문득 그녀의 흰 리본이 떠오르곤 했습니다. 세월이 이렇게 흐를 줄 누가 알았을까? 한 번은 비 오는 날 우산을 들고 서 있는 자신의 그림자를 보고 어쩐지 웃음이 나면서도 씁쓸해졌습니다. 내 인생에서 가장 뜨거웠던 여름은 그 해였는데 그 여름이 내 삶에서 가장 오래 남아 있었습니다. 동창회 초청장. 그러던 어느 가을날이었습니다. 우편함에 한 장의 안내장이 꽂혀 있었습니다. 고향 중학교 50주년 동창회 초청장이었습니다. 나는 평소 같으면 참여하지 않았을 것입니다. 사람 많은 자리가 편치 않았고 굳이 시간을 내고 싶지도 않았습니다. 하지만 안내장의 작은 글귀 하나가 내 마음을 붙잡았습니다. 반가운 얼굴들을 다시 만날 수 있습니다. 가슴 속 깊이 묻어두었던 이름이 떠올랐습니다. 혹시 그녀도 전혀 가능성이 없는 일이라고 생각하면서도 마치 오래된 상처가 다시 따뜻해지는 느낌이 들었습니다. 에이, 올 리가 없지. 그래도 한 번쯤. 나는 오랜만에 정장을 꺼내 입고 구두를 닦았습니다. 거울을 보니 백발이 성성한 노인이 서 있었습니다. 많이 늙었네. 쓸쓸한 웃음이 나왔습니다. 동창회 당일, 마을 문화회관으로 향하는 길, 발걸음이 무거우면서도 이상하게 설렜습니다. 40년 만에 느껴보는 설렘이었습니다. 문화회관 앞에 도착했을 때 나는 괜히 주위를 둘러보았습니다. 사람들의 웃음소리가 들리고 야, 오랜만이다 하는 반가운 목소리가 이어졌습니다.
모두 나이가 들었지만 어딘가 옛날 모습이 남아 있었습니다. 자네 정말 오랜만이야. 이야, 얼굴이 하나도 안 변했네. 사람들과 인사를 나누며 안으로 들어갔습니다. 그런데 그때였습니다. 무리 사이에서 한 여인의 뒷모습이 눈에 들어왔습니다. 40년 만에 재회, 긴 리본, 허리까지 내려오는 머리는 고운 회백색을 띠고 있었고 무엇보다도 그 머리 끝에 흰 리본이 달려 있었습니다. 순간 가슴이 저릿했습니다. 놀랍게도 소녀 시절의 모습이 겹쳐 보였습니다. 시간이 멈춘 듯했습니다. 주변의 소음이 모두 사라지고 그녀의 뒷모습만 보였습니다. 나는 천천히 다가갔습니다. 한 걸음, 한 걸음. 떨리는 마음을 억지로 진정시키며 그리고 떨리는 목소리로 말했습니다. 혹시 그때 그 오솔길을 지나던 그 아이인가요? 그녀는 천천히 돌아보았습니다. 세월의 흔적이 얼굴에 조용히 자리하고 있었지만 그 미소는 그대로였습니다. 시간이 빚었던 것 같은 부드러움과 따뜻함이 고스란히 담겨 있었습니다. 재회의 순간, 비 오는 날 우산 씌워주던 사람, 그게 당신이었죠? 나는 아무 말도 할 수 없었습니다. 내가 꿈을 꾸고 있는 건지, 시간이 뒤로 흐른 건지, 도무지 현실 감각이 잡히지 않았습니다. 그녀는 미소 지으며 말했습니다. 40년 만이네요. 나는 힘겹게 대답했습니다. 정말 많이 보고 싶었어. 그 말은 내 평생 동안 가슴 속에 묻어뒀던, 그러나 하루도 잊지 못했던 진심이었습니다. 그녀는 그 말을 듣고 잠시 눈을 감았습니다. 그리고 천천히 말했습니다. 편지 보냈었어요. 근데 돌아왔더라고요. 주소가 바뀌었다고. 나는 망연자실할 정도로 놀랐습니다. 나도 보냈는데 답장이 없어서. 그랬구나. 그래서 우리는 서로를 바라보며 40년 전 그날을 떠올렸습니다. 얼마나 많이 기다렸는지, 얼마나 많이 그리워했는지, 그 모든 시간이 지금 이 순간으로 흘러들어왔습니다. 풀리는 오해. 나 계속 기다렸어요. 그녀의 목소리가 떨렸습니다. 혹시라도 다시 찾으러 와줄까 해서. 그런데 편지도 안 오고 소식도 없고. 미안해, 정말 미안해. 아니에요. 당신 잘못이 아니에요. 세상이 우릴 갈라놓은 거예요. 그 순간 우리는 40년의 세월을 뛰어넘어 다시 여름비 속 우산 아래에 서 있는 듯한 기분이 들었습니다. 주변 사람들이 우리를 쳐다보았지만 우리는 신경 쓰지 않았습니다. 그동안 어떻게 지냈어요? 내 질문에 그녀는 조용히 웃으며 말했습니다. 잘 지낸 건 아니었고, 그렇다고 못 지낸 것도 아니고, 그냥 살아왔어요. 당신은? 나도 그냥 살아왔어. 결혼은 했어요? 아니, 못했어. 너는? 저도요, 못했어요. 우리는 서로를 바라보며 조용히 웃었습니다. 그 웃음 속에는 후회도, 안타까움도, 그리고 다시 만난 기쁨도 함께 섞여 있었습니다. 또다시 함께 걷기 시작하다. 함께 걷는 길. 동창회가 끝난 뒤 그녀는 먼저 말했습니다. 우리 오늘 그냥 헤어지기엔 너무 아쉬운데 같이 한 바퀴 걸어볼래요? 나는 대답 대신 그녀 옆에 조용히 섰습니다. 우리는 문화회관을 나와 천천히 걸었습니다. 가로등 불빛 아래 두 사람의 그림자가 길게 늘어졌습니다. 그녀의 걸음 속에는 예전과는 다른 여유가 있었습니다. 그리고 아주 미세하게 느껴지는 혼자서 긴 세월을 버텨온 사람만의 단단함이 있었습니다. 그동안 정말 많은 일이 있었겠어요.
내 말에 그녀는 고개를 끄덕였습니다. 내 아버지 사업은 결국 회복하지 못했어요. 어머니는 일찍 돌아가셨고 저는 혼자 아버지 병수발을 했죠. 힘들었겠다. 괜찮아요. 이제는 다 지나간 일이니까요. 당신은요? 나는 그냥 농사 지으며 살았어. 특별한 일 없이. 외롭지 않았어요? 외로웠지 하지만 너를 잊을 수는 없더라. 그녀는 잠시 걸음을 멈췄습니다. 옛 추억의 장수. 저기 우리가 자주 가던 그 오솔길. 아직 있을까요? 그녀의 질문에 나는 웃으며 대답했습니다. 있지. 조금 변했지만. 가볼래요? 지금. 네, 지금. 우리는 방향을 돌려 그 오솔길로 향했습니다. 밤이었지만 달빛이 환했고 길은 예전보다 조금 더 정비되어 있었습니다. 개울가의 물소리는 예전과 다르지 않았습니다. 다만 우리만이 늙었을 뿐이었습니다. 여기였어요. 우리가 처음 우산 쓰고 걸었던 곳. 그녀가 한 지점을 가리켰습니다. 맞아, 여기였지. 지금도 비가 오는 날이면 그날 생각이 나요. 나도. 우리는 그 자리에 서서 40년 전 그날을 떠올렸습니다. 빗소리, 우산 소리, 두근거리던 심장 소리, 모든 것이 어제 일처럼 생생했습니다. 진심을 나누다. 그녀가 조용히 말했습니다. 사실 여기 다시 오기까지 정말 오래 걸렸어요. 잊으려고도 하고, 후회도 하고, 그냥 살아보려고도 했는데, 그리고 그녀는 나를 바라보며 이렇게 말했습니다. 근데 당신 얼굴 보니까 그 모든 세월이 괜찮아지는 것 같아요. 나는 아무 말도 하지 못하고 대신 그녀의 손을 살며시 잡았습니다. 그녀의 손은 예전보다 조금 더 얇고 조금 더 거칠었지만 여전히 따뜻했습니다. 미안해, 찾아가지 못해서. 아니에요. 저도 찾아가지 못했어요. 이제라도 다시 만났으니 다행이야. 네, 정말 다행이에요. 우리는 한참을 그렇게 서 있었습니다. 말은 필요 없었습니다. 그저 서로의 존재만으로도 충분했습니다. 새로운 시작. 앞으로 어떻게 할 거예요? 그녀의 질문에 나는 조심스럽게 대답했습니다. 나는 이제라도 너랑 함께 시간을 보내고 싶어. 그게 가능하다면. 저도요, 저도 그러고 싶어요. 그럼 자주 만날 수 있을까? 물론이죠. 저 이제 이 마을에 정착할 생각이에요. 아버지도 돌아가셨고 서울엔 이제 남은 게 없어요. 그 말을 듣고 나는 가슴이 벅차올랐습니다. 정말, 정말이야? 네. 사실 당신 볼 수 있을까 해서 동창회에 온 거예요. 나도 혹시나 해서 왔어. 우리는 서로를 바라보며 웃었습니다. 40년이라는 긴 세월이 한순간에 녹아내리는 듯 했습니다. 사랑이 다시 피어나다. 함께하는 일상. 재회를 계기로 우리는 자주 만났습니다. 마치 세월을 보충하려는 듯 우리는 젊은 시절 하지 못했던 온갖 이야기를 나누었습니다. 아침이면 함께 산책을 했고 오후에는 차를 마시며 옛날 이야기를 나눴습니다. 비 오는 날이면 나는 일부러 우산 2개를 챙겨갔습니다. 그녀는 그때마다 웃으며 말했습니다. 그때처럼 같이 쓸 건데 왜 2개나 가져와요? 혹시 몰라서. 그날처럼 흠뻑 젖으면 감기 걸릴까봐. 이제 나이도 있는데 조심해야죠. 그러게. 우리 이제 노인이야. 노인이라니 그냥 나이 든 거죠. 우리는 웃으며 우산 하나 아래로 함께 들어갔습니다. 40년 전 그날처럼 함께 만드는 추억. 우리는 함께 시장에 가서 장을 보고 공원 벤치에 앉아
아이들이 노는 모습을 바라봤습니다. 마을 축제에도 함께 갔습니다. 젊은 사람들이 춤추고 노래하는 모습을 보며 우리도 옛날을 떠올렸습니다. 우리도 저랬었지. 그랬죠. 젊었으니까요. 지금도 젊은데요? 마음은요. 우리는 손을 잡고 천천히 춤을 췄습니다. 서툴렀지만 행복했습니다. 주변 사람들이 미소 지으며 바라보았습니다. 어떤 젊은이가 말했습니다. 저렇게 나이 들고 싶다. 그 말을 듣고 우리는 더 행복해졌습니다. 깊어지는 마음. 가끔은 아무 말도 하지 않고 차에 앉아 음악만 들었습니다. 그것만으로도 충분히 행복했습니다. 그녀는 어느 날 이렇게 말했습니다. 40년 동안 마음속에서만 당신과 함께 걸었어요. 이제는 진짜로 함께 걸을 수 있어서 좋아요. 나는 억지로 참아왔던 감정이 북받쳐 올라 그녀의 손을 꼭 잡았습니다. 여기서 끝내기 싫어. 나도 남은 시간 함께 보내고 싶어. 저도요. 우리는 서로를 바라보며 약속했습니다. 이제는 절대 놓치지 않겠다고. 작은 행복들. 어느 날 그녀가 직접 요리한 음식을 가져왔습니다. 제 손맛이 예전 같지 않을 텐데 맛있게 먹어줘요. 냄새만 맡아도 맛있을 것 같은데. 우리는 함께 식탁에 앉아 밥을 먹었습니다. 음식 맛보다 더 좋았던 건 함께하는 시간이었습니다. 이렇게 함께 밥 먹는 게 꿈이었어요. 나도 매일 이럴 수 있다면 얼마나 좋을까요? 그럼 그렇게 하자. 네, 매일 함께 밥 먹자. 아침이든 저녁이든 그녀는 놀란 표정으로 나를 바라보았습니다. 정말요? 이제 우리 나이에 뭘 주저하겠소. 그녀는 눈시울이 붉어졌습니다. 고마워요. 정말 고마워요. 함께 키우는 꿈. 우리는 작은 텃밭을 함께 가꾸기 시작했습니다. 상추, 고추, 토마토, 소소한 채소들을 심으며 우리는 미래를 이야기했습니다. 내년 봄에는 꽃도 심어요. 무슨 꽃? 장미요. 흰 장미. 왜 흰색? 당신 흰 리본 좋아하잖아요. 나는 웃으며 그녀의 머리를 쓰다듬었습니다. 아직도 그거 기억해? 평생 잊을 수 없죠. 우리는 함께 땅을 파고 씨앗을 심고 물을 주었습니다. 그 시간이 우리에게는 가장 소중한 순간이었습니다. 남은 생을 함께 걷는 약속. 봄이 깊어지던 어느 날, 벚꽃이 눈처럼 흩날리던 공원 벤치에서 나는 조용히 그녀에게 말했다. 40년 전에 하지 못했던 말을 이제 해도 될까? 그녀는 나를 바라보며 고개를 끄덕였다. 그 눈빛에는 설렘도 눈물도 긴 세월도 함께 담겨 있었다. 남은 시간, 나랑 같이 걸어주겠어? 그녀는 아무 말도 하지 않고 천천히 내 어깨에 머리를 기댔다. 그리고 아주 조용히, 그러나 분명히 말했다. 기다리고 있었어. 우리는 서로의 손을 잡은 채 봄바람 속으로 천천히 걸어갔다. 흩날리는 벚꽃 사이로 세월의 모든 상처가 녹아내리는 듯했다. 40년 동안 묵혀놓았던 첫사랑. 그 첫사랑은 결국 다시 피었고 이번에는 끝까지 지켜낼 수 있는 사랑이 되었다. 이 이야기는 우리에게 말합니다. 시간이 아무리 흘러도 인연이라면 다시 만나고 사랑이라면 다시 피어난다는 것을. 당신의 첫사랑은 어떤 모습으로 남아있나요? 끝까지 시청해 주셔서 감사합니다. 구독과 좋아요 부탁드립니다.